सकल कुटुंबे सर्वरोग कलेश व्याधी भय भिवचाट विनाशनार्दी व्यापारी उद्योगी दशविध लक्ष्मी प्राप्तये प्राप्त लक्ष्मी चिरकाल सुख शांती કર્મણ સંગતા સિદ્ધિ અર્ધી. તમારા પિતાજીનું નામ ભૂલી જાઓ. દાસસ્ય પુત્રાય, તમારું પોતાનું નામ ભૂલી જાઓ. યજમાનસ્ય દાસસ્ય. બોલો, મમ ગ્રામે રામનવમી પર્વ નિમિત્તે ભગવતી કુલદેવ્યાના હવનંચ કર્મણો કર્મા અહમ કરીશે. પાણી ઉપરની થાળીમાં મૂકી જાઓ. નમસ્કાર કરો. ફરી બધા અલગ અલગ પાણી પકડી રાખો. હવે ભાઈ ભાઈને અલગ અલગ પકડવાનું. આત્મનમ કુલદેવ્યા શ્રીએ નમઃ, લક્ષ્મી નમઃ, ધરતી નમઃ, મેઘાય નમઃ, સ્વાહાય નમઃ, પ્રજ્ઞાય નમઃ, સરસ્વતી નમઃ. સરસ્વતી આવાયામિ સ્થાપયામિ. બે જણા ચોખા હાથમાં રાખો. જયમ દે મંગલા કાલે ભદ્રકાલે કપાલિને. દુર્ગા ક્ષમા શિવા દાત્રી સ્વાહા સદા નમો. ઓમ ભર્ગવાસ વસોદારા સંનિધા સગણેશ ગૌર્યાધ્યાય માતૃકાય નમઃ. ધ્યાય ધ્યાન મુચ્ય સમર્પયામિ. ત્યાં માતાજી ઉપર ચડાવી જાઓ. માતાજીને બે હાથ જોડી પગે લાગી જાઓ. શરણાંગત દિનાર્થ પરિત્રાણ પરાયણે. નમસ્કાર દેવી નારાયણી નમોસ્તુતે. નમસ્કાર અંત સમર્પયામિ. એ આખો કળશ બહાર કાઢી નાખો અને બીજું એક નાગરવેલનું એ થાળીમાં પાન મૂકી અને એ મૂર્તિ એના ઉપર મૂકી દો. હા, બસ એમાં ચોખા રાખી હાથ જોડી રાખો. પ્રતિષ્ઠા હું સર્વદેવાનામ મિત્ર અવરુણ. પ્રતિષ્ઠાપને કરો મિત્ર મંડલે દેવતૈ. ઓમ ભર્વાદ્યમ જુર્યાત એકમ જીવરને જળ પકડી રાખો. હસ્તવ્યાર્ઘ્યમ પરિપાણી પકડી રાખો. હરિયમ તામ્ર નર્મદા વિણી તુંગભદ્રમ સરસ્વતી નર્મદા. મતસ્થાંતિમ પ્રયચ્છ મે. હરિયમ. આવી પુરુષે 5 ચમચી ભરીને પંચામૃત ચડાવવાનું અને બેનો ઉપર પાણી ચડાવવાનું છે. હરિયમ પયોદાધિદ્રતા ચૈવ મધુ ચ શર્કરાયુત. પંચામૃતમયાનીतं સ્નાનાર્થં પ્રતિગૃહ્યતામ. ઓમ ભર્ગવસ્વ ગણેશ અંબિકાભ્યામ નમઃ. પંચનદ્યા પંચામૃત સ્નાનાંતે ફરી શુદ્ધ જળ ચડાવી જાઓ. શુદ્ધોદક સ્નાનમ જીવ્યાત શુદ્ધોદક સ્નાનાંતે શુદ્ધ આચમનીયં ચ સમર્પયામિ. નમસ્કાર કરીને પગે લાગી જાઓ. નમસ્કાર અંત સમર્પયામિ. પગે લાગી એક ફૂલ લેવાનું, કંકુ વાળું, ત્યાં ભગવાન પર ચડાવી દેવાનું. સર્વ ગુજરાતી સકલ ગુજરાતી ગંધાક્ષત પુષ્પાની ચ સમર્પયામિ. પાણી જાળો જમણા હાથમાં અને તુજે પાણી જાળો જમણા હાથમાં. સુરશ્રેષ્ઠ ચંદનમ પ્રતિગૃહ્યતામ. સર્વશ્રેષ્ઠ કંગવાંતા સુસુંદર. ભક્ત્યા ગ્રહાણ ફૂલ પરમેશ્વર. ચડાવી જાઓ. માલ્યમ દિને સુગંધને માલ્યંતા દિને. માયદાન પૂજાર્થં પુષ્પાણિ અબીલ પ્રતિગૃહ્યતામ. ગુલાલ સિંદૂર ચડાવી જાઓ. સર્વ સૌભાગ્ય દ્રમ ચ સમર્પયામિ. સર્વ સૌભાગ્ય ત્રિયાંતે નમઃ કૃદ્ધિ નમઃ પરિપૂજયામિ ન સર્વ સૌભાગ્ય. એક અડધો હાથ પેલા શ્રીફળ ઉપર ચડાવી દે. આ નાનો હાથ પૂજયામિ. ચલો, બે હાથ જોડી રાખો. ગંગે ચ યમુને ચ ગોદાવરી સરસ્વતી. નર્મદે કાવેરી જલસ્મિન. સપ્તદીપો ચંદ્ર. ઋગ્વેદ યજુર્વેદ સામવેદ અથર્વ. ગંગે ચ સેતાંતો કલક્ષાતો ક્ષમ. અત્ર ગાયત્રી સાવિત્રી શાંતિં પુષ્ટિં કરી તથા. આયાંતો મધુ દૃક્ષકારકા. ગંગે ચ યમુને ચૈવ ગોદાવરી સરસ્વતી. નર્મદે સિંધુ કાવેરી જલેસ્મિન સન્નિધિ. બ્રહ્મણો કરે. દેવદાનવ સમાધિ મધ્યમાની મહોદધ ઉત્પન્નતિ તયા કુંભ તય તય સર્વ તરિતાની તય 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 તિષ્ઠન્તિ ભૂતાની તય પ્રાણ પ્રતિષ્ઠા સ્વયં સ્વયં વિષ્ણુ ચ પ્રજાપતિ આદિત્ય વસ. મોટામાં મોટા ચાર. પંચમં સ્કંદમાતિથિ ષષ્ઠમ કત્યનિતિ ચ સપ્તમં કલરાત્રિતિ મહાગૌરીતિ ચ અષ્ટમં નવમં સિદ્ધિદાત્રી ચ નો દુર્ગા પ્રકૃતિદા મુક્તાની તાની નામાની બ્રહ્મણ્યો મહાત્મનાગ્નિના દીયમાનસ્તો શત્રુમતિ ગત્રુણી વિષમ દુર્ગમે ચ ભારતાસనం ગતામતિ સંજાયતે કિંચિદ શુભમ સંકટે નાપદં તસ્ય પશ્યામિ શોક દુઃખં ભ્રમને નેસ્તો ભક્તા સ્મૃતામનમ તેષાં વૃદ્ધિ પ્રજાતિ એત્વાં સ્મરન્તિ દેવેશ રક્ષતાન સંસ પ્રેત સંસ્થા દુચામુંડાવરે શાસના ઇન્દ્ર વિજય સમારૂઢ વિષ્ણુ ગરુડાસનમ ઐશ્વર્ય વૃષારૂઢ કૌમારી સિદ્ધિવાન. लक्ष्मी पद्मासन देव पद्मास्तर प्रिया श्वेत्रभद्रा देवी ईश्वरी विश्वाना ब्राह्मी हंस समारूढ सर्वभरण सीता इत्यदा मात्र हस्रो हस्रो संहिता नाना भरण सौभाग्या नाना रत्न शोभिता दस्यंत्र समारूढ दिव्य क्रोध समकला शंखं चक्रं गदां सत्यमलं च मुशलावधां खेटकं तोमरं च परशं पाशमेव च कुन्तायुधं त्रिशूलं च शाङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धार्यन्ते दैनित्यं जीवनं चेतावनमस्तिस्तु मारुद्रमा घोराप्रक्रम मामले महोत्सव महाभयनाशिने त्राहि मां देवी दुर्प्रक्ष शत्रूणां भयवर्धिनि प्राच्यं रक्षत्रु मामेन्द्रियाग्नमग्नि देवता दक्षिणे वन्तु वारै नैऋत्यं खड्गधारणे प्रतीच्यं वारुणि रक्षद्वायव्यं भृगायनि उदीच्य बन्धु कौमारी ईशान्यं सुरधारणे मूर्ध ब्रह्माणि रक्षदस्ताद् विष्णुस्तदैवं दशदिसृक्षि चामुण्डशवाना यागचक्रदपादो यपदपृष्ठदाजिता वामपार्श्वे तु दक्षिणे चामराजिता शिखामुद्धति निरक्षितमो मूर्धिवस्थिता मालाधरी ललाटी च भ्रुवो रक्षते शशुनेत्रयात्रां च भ्रूमदिवण्डा च नासिके शाङ्खिनी चक्षुषमध्यक्षक्रद्रोवासिनी कपालकालिका रक्षित कर्णमूले तु शाङ्करी नासिक यंत्रोपरी चढवणं नासिकां सुगंधाचे पृष्ठेचे चर्चिका अग्रेचे अमृतकला जयांचे सरस्वती दंता प्रक्षत कौमारी कंठ देशी चंडिकां घंटिकां चित्र घंटाचे मानायाचे तालुके कामाक्षी चुंबुकं रक्षित वाचे नेत्रमुला ग्रीवायां भद्रकालीचे पृष्ठवंशे धनुर्धरे नीलग्रीवा वैकंठ नलिकां नलकुंबरी स्कंद खड्गिनी रक्षित बाहुनवज्रधारणे हस्तौ दंडिनी रक्षत अंबिकास्यांगुली सूचना खांचुलेश्वरी रक्षत कुक्षो रक्षत कुलेश्वरी स्तनो रक्षत महादेवन शोक विनाशिनी हृदय ललितां द्युदरी सुरधारणी नाभोज कामिनी रक्षत गुह्यं गुहेश्वरी तदा पूतना कामिका मिडुगुदेमेश्वरी निकट्यं मुखदृक्ष जानुनि विंध्यवासिनी जंते महाबल रक्षत सर्व काम प्रदायिनी गुल्फ नारसिंहचे पादपृष्ठ तो तेजसे पादांगुली सोश्री रक्षत पाद दस्तवासिनी नखां द्रष्टां करालीचे केशं शोधो केशिने रोम कुपेशु कावेरी त्वचं वागीश्वरी तदा रक्तमज्य वशम आशन्यस्तं दश पर्वती यंत्राणि कलरात्रिश्चपितं च मुकुटेश्वरी पद्मावती पद्मं कोशे कपे चूडामणिस्तदा ज्वालामुखी नगज्वालाम अभेदा सर्वसन्धिषु शुक्रं ब्रह्माणि विरक्ष छायां छद्रेश्वरीं तदा अहंकारं अनुबुद्धिं रक्षामि धर्मचारिणि प्राणापानो तदा व्यनमुदानं च समानकं वज्र अस्ताच निरक्षित प्राणकल्याण शोभना रसीरूपेचे घातिने जाग्रत मी महादेव जपं सिद्धिं करुष्य मे ऐंकारी सृष्टि रूपाय ह्रींकारी प्रतिफलिका क्लीं कारिकां रूपेण बीजरूपेण नमस्तुते चामुण्डा चण्ड घाती च ऐं करिवरदानि विच्चे च अभिधानि नित्यं नमस्ते मन्त्ररूपिणे धां धिं धुं दुर्जटे पत्नी वां भीं भूं वागधीश्वरी क्रां क्रीं ह्रूं कालिका देवी शां शं शम शुभं कुरु ॐ ॐ ओंकारूपिणे जं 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 जम्बनादिनि भ्रां ह्रीं ह्रूं भैरवद्रवाणि नमः नां कं चं रं तं पं यं सं बिन्दुं ऐं ह्रीं औं क्षं द्विजाग्रं द्विजाग्रं त्रोटय त्रोटय दीप्तं गर्भस्वापां भीं भूं परोदि पूर्णाखां खिं खुं खेचरि तदा शां शं शुं सप्तशति दिव्या मन्त्रसिद्धिं कुरु समेदं तु कनिकास्तोत्रं मन्त्रे जागर्ति यत् न भक्ति निवेदातव्यं गोपितं रक्ष परोति अस्तु कनिका देवी नाम सप्तशतं पठेत् न तस्य जायते सिद्धि अरण्यरोदनमिदा श्री रुद्रमलि गौरीतन्त्रे शिव पार्वती समाधि सिद्ध कुञ्जिकास्तोत्र भगवती राज राजी श्रीमा पुण्या दिव्या नमर्पणमस्तु अभिषेक स्नानादि करोतनार्ति हर्यम्मा मृत्युंजय स्तोत्रं जिगुर्याद ओम नमो मृत्युंजय नंदिकेश्वराय कैलास क्षेत्र संग शुद्ध स्फटिक सन्निवे तम गुण विहीन तुजरा मृत्युर्यति सर्वार्थ संपदाधारी सर्वज्ञान प्रदालय कृतांजलि ब्रह्म ध्यानशनं तदा शिवं पृच्छ प्रणता भूत्वा ज्ञानं त्यागो निर्गत सर्वार्थ संपदाधारी सर्वज्ञान कृतालय कृतांजलि ब्रह्म ध्यानशनं तदा शिवं पृच्छ प्रणता भूत्वा ज्ञानं त्यागो निर्गत सर्वार्थ संपदाधारं ब्रह्मलोकपितामह ब्रह्मवाच किल दिव्यस्य चिरलभस्वत् तन्मे ब्रह्म लोकानामितकम्यासुर सदाशिवाच समं ब्रह्मन् प्रवक्ष्यामि चिराग्नि सत्तमसंज्ञात करुणेन मृत्युर्व्याधि वर्यदा तस्मिन् कारण विगुरे सलिलोदा प्रम्लते कृतान्तवेनासास्ततं मृत्युञ्जयशः तस्यं संकीर्तनानित्यमुनि मृत्युवर्यता तमेव कृत्य ब्रह्मन् मृत्युञ्जयतु न शः श्रीलोभसुवाच्यं दिवादि देवी देवी सर्व प्राणं प्राणिनमपि नाथस्त्वं मृत्युञ्जय नमस्तुते देहिनां जीवभूतसि जीव जीवस्य कारणं जगतां रक्षकस्त्वं वे मृत्युञ्जयतु न शः निमादि शिखराकरं सुधाविचि मुंडरे पुंडरीकप्रं ज्योति मृत्युञ्जयतु न शः ध्यानाधार महाज्ञान सर्वज्ञानिक कारण प्रेतराता शिलोकानां मृत्युञ्जयतु न ઓમ અગ્નિ વાયુ સૂર્ય स्वाहा પગે લાગી लीला मंगले दास्त मम मंगल देवताया मुग्धा मोहित ददन मुरारी प्रेम तृप प्रणीत निगता गतानि माला दोषमुदिकर अल्पलेया आशाने श्रम दिशतु सागर शंभया विश्वामरेन्द्र पदि प्रमदान दक्षम आनंदितुर्दिकं मृदेशपि सिनिसिदतमय क्षणमीक्षणार्घमिन्द्यवरधर सहोदरमिन्द्रियाः। आमेलिता तु भार्गवनन्दन या प्राप्तं पदं प्रथम सकले यत्र भवान् मंगल्य भाजी मधुमादि मन्मदिना मय्यापते तदे मन्त्रमुक्षणार्गमन्दाल संख्यमकरलकनकाय दिव्य दयन पवन धराम्बुधर्मस्मन्य किंचन व्यंगेश ગુગર ચારે જણા હાથ રાખો. સ્વાહા એટલે પડિયો હાથમાં રાખ્યો, પડિયો ના ઉભી દેતા, બરાબર. નર્વાર્કમે બંધનાન મૃત્યુર્મુક્ષમામૃતાત મહારુદ્રાય નમઃ સ્વાહા. માં ભગવતી જગદંબા આપણા હિત શત્રુઓથી આપણું રક્ષણ કરે એના માટે. પ્રદયેષુ બુદ્ધિ શ્રદ્ધા સદાંકુલજનાં પ્રભવશ્ય લજ્જા ત્વં ત્વનતાસ્મ પરિપાલય દેવી વિષવં કિં વર્ણયામ તવ રૂપમચિન્ત્યમેતદ કિંચાતિ વીર્યમસુરાક્ષયકાरि ભૂरि કિંચાહવેષુ ચરિતાનિ તવાતયાને સર્વેષુ દિવ્યસુરદેવગણાધિકેષુ હેતુ સમસ્ત જગતાં ત્રિગુણાપि દોર્ષि નરનાયસી હરિહરાદિવિરપ્ય પારા સર્વાશ્રયાખિલમિદં જગદૌષભૂતા મભ્યાકૃતા પરમા પ્રકૃતિષ્વમાદ્યા યસ્ય સમસ્ત સુરતા સમુદીರಣેન તૃપ્તિં પ્રયાન્તિ સકલેષુ મકેષુ દેવે સ્વાહા શિવૈ પૃથુગણાસ્ય ચ તૃપ્તિહેતુ રુચ્યાર્યસે ત્વમત એવ જનૈષ્વધા ચ યા મુક્તિહેતુરવિચિન્ત્ય મહાવ્રતા ત્વમભ્યસ્યસે સુનિયતેન્દ્રિય તત્વસારે મોક્ષાર્તિભેન્મુવિરાસ્ત સમસ્તાટવતા ચ શાંગામ દેવિત્રયે ભગવતે ભવભાવનાય વાતસि સર્વજગતાં પરમાર્થિ હંત્રે મેધાસि દેવી વિદિતા કિલ શાસ્ત્રસારા દુર્ગાસि દુર્ગા ભવસાગર નૌરસંગા શ્રીકૈપ્રભાरि હૃદયેકૃતા દિવાસા ગૌરી ત્વમેવ શશિમૌલિકૃતા પ્રતિષ્ઠા ઈશા સહસ્રમમલાં પરિપૂર્ણચંદ્ર બિંબાનુકારી કનકોતમ કાંતિકાંતમ અદ્યદ્ભૃતમ હતમાતુર શાંતદાપि વક્રમ વિલોક સહસા મહિષાસુરેણ દ્રષ્ટા તો દેવી કૃપિતમ કુપિતાંતક દર્શનેન દેવી પ્રસીદ પરમા ભવતે ભવાય સદ્યો વિનાશસि કોપવતે કુલાની વિઘ્નાતદેદસ્તમે તમ નીતમ બલમ સુફલમ મહિષાસુરસ્ય તેષાં મતા જનપદેષુ ધનાनि તેષાં તેષાં યચાસि દદત્તિ બંધુવર્ગા ધન્યાસ્ત એમ ધ્રુવદાત્મજ ભૃત્તિદારા येषां સદાભ્યુદયતા ભવતિ પ્રસન્ના ધર્મ્યાनि દેવી સકલાनि સદૈવ કર્મ ન્યાત્યાદતા પ્રતિદિनं સુકૃતે કરોતિ સ્વર્ગ પ્રયાતિ ચ તતો ભવતિ પ્રસાદ લોકત્રયેપि ફલદાનમ દેવી તેન દુર્ગે સ્મૃતા હરિપિતેતિ મશેષજાંતો સ્વસ્થ સ્મૃતા મતિમતીવ શુભાં દદાસि દારિદ્ર દુઃખ ભયહારિણી કાત્વદાન્યા સર્વોપકાર કરણાય સદા દૃચિત. વસ્તુ દેવાનું ઢીચણે પડી જાય, ભલે કપડાં બગડે, ચિંતા ના કરીશ. બે પગ, બે પગ, બે પગ. હા, હવે જમણા તીસરી વાર પકડ. હું કહું એટલે અંદર મૂકવાનું, બરાબર? ના પકડી રાખવાનું, શ્રીફળ જમણાથી પકડ. એ સર્વ ડાબા હાથમાં પકડી રાખવા છે. ઉપરથી શ્રીફળ ખાલી એટલું. અગ્ને વૈશ્વાનરાય વસુરાદિત્યેભ્યો શતક્રતવે સપ્તવતે અગ્ને અદભ્યશ્ચ નમઃ સ્વાહા. બોલો શ્રી ઉમિયા માતે કી. થઈ જાઓ. અંદર એક સોપારી મૂકીને વસોડા રાખો. એ રાખ, હાથમાં રાખ, હાથમાં રાખ. વસોદા રાખી દો. હરિ અમ્મા વિશ્વેશ્વર જગદાત્રી સ્થિતિ સંહાર કારણ નિદ્રા ભગવતી સ્મરતલામ તેજસ પ્રભુ બ્રહ્મવાચ તમ સ્વાહ તમ સુદતે વસનકાર સુરાત્મિકા સુધાત્મક્ષરે નિત્રિતામૃતમાતા સદા નિત્યાં ચ વિશેષતત્વમેવ સંધ્યા સવિત્રી ત્વં દ્વિજનની પ્રા તો એતદાર્યતે સૃષ્ટિ વિસૃષ્ટ દુષ્ટ સૃષ્ટિ રૂપા ત્વં સિદ્ધ રૂપા ચ પાલને તદા શયંતિ ગુરુરૂપાંતિ જગત ઋષિ મહાવિદ્યા મહામાયા મહાવેદા મહાસ્મૃતિ મહામોહાચि ભવતિ મહાદેવી મહેશ્વર પ્રકૃતિશ્ચ સૃષ્ટિમાત્ર કાલરાત્રિ મહારાત્રિ મોરાત્રિશ્ચિદામાતમિ સુરિતં રક્તં બુદ્ધિ લક્ષણા લજ્જા પુષ્ટિ તદા તુષ્ટિ ક્ષાંતિ ક્ષાંતિ નિવચ ખડગિની સુલિની ગોરા ગધિની ચક્રની તદા. संगिनी परापरमात्मा यद सदा सद्वात् खिलात् गीते सर्वशया शक्तिस्त्वां स्तोतमः अयात्वैदिक स्रष्टा जगत्पासोऽपि निन्द्राशनित्यं कश्वं स्तोतुं ईश्वरे विष्णु शरीर ग्रहणं ईशन सत्यमन्वे स्वातिमत्प्रवंसुदर्शमयितं दरगसु बुद्धशक्तितमाश्य हन्तु वीतो महासुरश्वा।